హాయ్! ఈరోజు మనం న్యాచురల్ ఫోటోగ్రఫీ చేద్దాం. సో, ఇంకా ఆలస్యం చేయకుండా మన పొలం దగ్గర నుంచి వరి మొక్కలతో స్టార్ట్ చేద్దాం. లెట్స్ స్టార్ట్. అయితే ఇవాళకి ఇంకా చాలండి, అయిపోయింది. ఇవాళ ఇక్కడ దాకా వచ్చాం. సో ఇక్కడికి చాలా ఫోటోలు తీసినట్టు అనిపించింది. ఈసారి ఇంకో రోజు ఇంకో ప్లేస్తో మళ్ళీ ఇట్లానే ఫోటోగ్రఫీ అయితే ట్రై చేద్దాం. అండ్ ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. వీడియో నచ్చితే ఖచ్చితంగా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, ఎందుకంటే ఇలాంటి వీడియోలు మళ్ళీ వస్తాయి. అండ్ ఫోటోగ్రఫీ గురించి చాలా బాగా చెప్పడానికి ట్రై చేస్తాను. సో ప్లీజ్ సబ్స్క్రైబ్. బాయ్.